షేజ్వాన్ చికెన్ తయారు చేసుకోవడానికి ముందుగా ఒక పావు కిలో బోన్లెస్ చికెన్ తీసుకొని దాంట్లో కారం, ఉప్పు, పసుపు, అల్లం వెల్లుల్లి పేస్ట్ వేసి చక్కగా కలిపేసి ఒక హాఫ్ అన్ అవర్ మ్యారినేట్ చేసి పెట్టుకోండి. హాఫ్ అన్ అవర్ తర్వాత జస్ట్ చేసుకోబోయే ముందు దాంట్లో కొంచెం సోయా సాస్, కార్న్ఫ్లోర్, మైదా, ఒక ఎగ్ బీట్ చేసుకొని చక్కగా కలిపేసుకొని వేడి వేడి నూనెలో క్రిస్పీగా గోల్డెన్ బ్రౌన్ అయ్యే వరకు ఫ్రై చేసుకొని పెట్టుకోండి. ఇప్పుడు మరొక ప్యాన్లో కొంచెం ఆయిల్ హీట్ చేసుకొని దాంట్లో సన్నగా తరిగిన వెల్లుల్లి, స్ప్రింగ్ ఆనియన్స్ వేసుకొని కాస్త ఫ్రై చేయండి. తర్వాత కాస్త సోయా సాస్, టమాటో సాస్, ఇంకా షేజ్వాన్ సాస్ వేసుకొని కాస్త ఫ్రై చేసుకోండి. ఇప్పుడు కాస్త వాటర్ యాడ్ చేసుకోండి, ఎక్కువ వేసుకోకూడదు. ఇప్పుడు కొంచెమే ఉప్పు వేసుకోండి, ఎందుకంటే సాసెస్లో ఉప్పు ఉంటుంది కదా. కొంచెం కార్న్ఫ్లోర్ కలిపిన వాటర్ వేసుకొని మన చికెన్ వేసుకున్నారంటే యమీ యమీ టేస్టీ టేస్టీ షేజ్వాన్ చికెన్ రెడీ.